กอเดียวจบข่าวรู้เรื่องเลยจ้ะพี่น้อง ได้ผักติ้วสวยๆ งามๆ เลยจ้ะ มื้อนี้พาเข้าป่าเก็บผักติ้วจ้ะทุกคน สวยงามจ้ะ สวยงาม ผักป่ากินได้อีกหนึ่งชนิดค่ะทุกคน นำเสนอผักติ้วฝรั่งค่ะ สวัสดีจ้า พี่น้องจ้า มื้อนี้พาเข้าป่าจ้า อารมณ์ดีลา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 อีกแล้วจ้า บรรยากาศสดชื่นแจ่มใสขนาดจ้าพี่น้องจ้า มื้อนี้จะพาพี่น้องไปเก็บผักติ้ว ผักจะมีให้เก็บบ่ ไปพี่น้องตามไปเก็บนำกันเลยจ้า ผักติ้วจ้าทุกคน ผักติ้ว ผักติ้ว สะออนยอดผักติ้วเด้อ ผักติ้ว ผักติ้ว ติ้วจ้า ผักติ้ว สวยงามค่ะทุกคน สวยงามมากเลยจ้า ผักติ้วฝรั่งค่ะ ปาด พี่น้องจ้า เก็บผักติ้วจ้า ผักติ้วฝรั่งยอดสวยๆ เลยค่ะทุกคนจ้า เดินมาทางนี้พอดีเลยพี่น้องจ้า เจอของสวยๆ งามๆ แล้วจ้า ผักติ้วนี่ถ้าเจอเพิ่นเป็นกอแบบนี้กอเดียวก็พอแล้วนะคะพี่น้องจ้า เพราะว่าเพิ่นมียอดเนี่ยค่ะ ผักติ้วมียอดนะคะ ถ้าเพิ่นมียอดแบบนี้ ยอดเพิ่นนี่แหละจ้ะพี่น้องที่กินแซ่บนะคะ ยอดผักติ้ว ผักติ้วยอดอวบๆ สะออนคักพี่น้องจ้า ผักติ้ว ผักติ้ว ผักป่ามาแล้วทุกคนจ้า กอเดียวจบข่าวรู้เรื่องเลยจ้ะพี่น้อง ได้ผักติ้วสวยๆ งามๆ เลยจ้ะ มื้อนี้พาเข้าป่าเก็บผักติ้วจ้ะทุกคน สวยงามจ้ะ สวยงาม ผักป่ากินได้อีกหนึ่งชนิดค่ะทุกคน นำเสนอผักติ้วฝรั่งค่ะ นี้ท้องฟ้าสดใสพี่น้องจ้า กะฝรั่งเพิ่นก็จะพากันออกมาปั่นจักรยาน พาหมาออกมาเดินเล่น พาลูกพาเต้าออกมาย่างเล่นพี่น้องจ้า สุดยอดนะคะ บรรยากาศสวยงามหนักหนาค่ะทุกคน ขอบคุณพ่อแม่พี่น้อง FC สู่ผู้สู่คนที่ติดตามรับฟังและก็รับชมเด้อจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลค์กดแชร์เพื่อเป็นกำลังใจให้โรสด้วยนะจ้า คลิปนี้สวัสดีจ้า